नमस्ते वेलकम टू केटीवी तेलुगु अंदर तेलंगाणा मत्तं कूडानु ई नियोजकवर्गं मीद कन्नुंदि प्रति ओक्करु माट्लाडुकुने नियोजकवर्गं एदैना उंदंटे अदि कामारेड्डि मात्रमे एंदुकंटे टीपीसीसी एवरैते अध्यक्षुलु उन्नारु रेवंत रेड्डी इक्कडि नुंचि पोटी चेस्तुन्नारु अलागे केसीआर कूडा इक्कडि नुंचि पोटी चेस्तुन्नारु मरोपक्क बीजेपी अभ्यर्थि वेंकटरमण रेड्डी कूडा इक्कडि नुंचि पोटी चेस्तुन्नारु सो वेंकटरमण रेड्डी ग्रउंड लेवल वर्क अयिते चाला बागा चेशारु प्रति ओक्करुनि कूडा डोर टू डोर टच व्यक्ति प्रति फाइव इयर्स नीचे देवालयाल गुड़ी बड़ी यानी देनकना सर विराली प्रति अक्न चर्चुक पैस्थित एवर की यह आपदा सर खचिता वेंकटरमण रेड्डी अड़क पैस्थित गेलो तरण में रेवंत रेड्डी केसीआर इकडन पोटेस्त असल रेवंत रेड्डी केसीआर पोटी एला उबोदी अटे मुगर मुगर वेप पोटी उंटा लेदे रेवंत रेड्डी वर्सेस केसीआर गाने असल निजाने अंत यह निजकवर्ग में इंतक मुझे एवर गेलचना एमएलए गंपा गोवर्धन उन्ना अत डेवलपारा लेदा असल अंत निजी पोट एला उबोदी डेवलपमेंट एला उबोदी मन को मत माटे प्रयत्न अच्छे से सोस असल वाले पब्लिक माटे प्रयत्न चाहे सर नमस्ते एलावी एट इकड़ पैस्थिफी पोल का ग्रउंड लैवल वर्क मूड पार्टी टाइट उ इक गत वीलिदर रेवंत रेड्डी यानी केसीआर यानी असल ग्रउंड की संबंधी वालों का व्यक्त प्राता सो एट्लो मरी अंत टफ फाइट उ लेदे वेंकटरमण रेड्डी ईजी टफ फाइटे इंतक मुझे गंपा गोवर्धन वर्क वाले कामेंट अंत अवसर ले फस्ट रे प्लेस ने केसीआर उ राजकीय चाल मंदे का इंदिरा गांधी मोडी इधर ईनों के रहा कदा इंतक चार मंदिर राजकीय प्रधानमंत्री चेसा कदा ईन मुख्यमंत्री कैंडिडेट कदा रेवंत रेड्डी केसीआर ओडिचाले वच्चा सभ्युनते मुस्लिम आये गेलवेड़ी ने ओडनि वाड़ा पब्लिक चेंज को लेकिन मल्ल सें प्रभुत्म कामन अभी अधिकार पार्टी मेद अंत प्रजल व्यतिरेक कामन को आ व्यतिरेक ओटने मैं बीजेपी पोदा कांग्रेस पार्टी पोदने अभी रिजल्ट रिजल्ट वस्ते सर पैस्थित इकड़े उड़बो इपू पब्लिक पब्लिक अंत एवर वेप मग्ग चूप कांग्रेस टीआरएस कांग्रेस कांग्रेस अंत मन रेवंत रेड्डी मनसको टीआरएस कांग्रेस मेद की अंटर कांग्रेस रेवंत रेड्डी पनचे पनचे बातकाल एमएलए गंपगौड़ के सिरसुला पन चेले हामील दलित बंध दलित बंध ले डबल बेड्रूम मूडे भूमि अभी हामील पन इंत कांग्रेस गवर्नमेंट बेटर बीआरएस कांग्रेस गवर्नमेंट उसे पन अभी अभी गरीब लोग बिल्कुल टीआरएस उन्नी टीआरएस नायक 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 ओन कंपेर टू कांग्रेस गवर्नमेंट इप्ड बीआरएस गवर्नमेंट एट्लें गचना तुम्हारे पैस्थी अंत मुदे टीआरएस प्रभुत्म बहुत अच्छे नीलू निधु नियामक पेर मेदा बंगार तेलंगा साध्यमेंसार बंगार तेलंगा साध्यमेंटे ना दस मैक्सीमें केसीआर मंजी चसा अभी स्कामे प्रती प्रतीदी स्का अधिकार पार्टी स्का विमर्श यह राजकीय पार्टी उठा प्रतिपक्ष कंपलसरी अंत कदा कांग्रेस पार्टी केन्द्र भोपाल भोपाल कुंभकोण वाले अब मैं काम अधिकार अंटर एडुकेटेड अंत गत मूड रोजे एन कल ओटिंग उपड़की एटी दाड़ बीआरएस वाले जो बीआरएस बीजेपी प्रभुत् व्यतिरेक वाली ईटी दाड़ ना बीआरएस कांग्रेस में नाइए कांग्रेस की संबंधी जरूरत बीजेपी पार्टी की व्यतिरेक उठारो वाल ईटी दाड़ ना काम कांग्रेस व्यतिरेक कांग्रेस में उठा कांग्रेस में दादी बीजेपी टीआरएस में पैस्थिंदी सारी निजकवर्ग कामारेड्डी निजकवर्ग उ
కామారెడ్డిలో ఖచ్చితంగా భారతీయ జనతా పార్టీ గెలుస్తుంది ఎందుకంటే కేసీఆర్ గారు ఇక్కడ నామినేషన్ వేసిన తర్వాత గజ్వల్ మీటింగ్ లో నేను ఇక్కడే ఉంటాను కామారెడ్డికి వెళ్ళను నాకు అక్కడ వేరే పని ఉంది కాబట్టి కామారెడ్డిలో నామినేషన్ చేస్తానని చెప్పేసి అన్నాడు నిన్నటి రోజు రాహుల్ గాంధీ మీటింగ్ లో రేవంత్ రెడ్డి గారు వచ్చేసి కామారెడ్డి పేరే మర్చిపోయాడు కరీంనగర్ అంటున్నాడు నియోజకవర్గం పేరు మర్చిపోయినైనా పొద్దున నియోజకవర్గాన్ని గుర్తుంచుకుంటాడా కామారెడ్డి రమణారెడ్డి లోకల్ అండ్ కాంగ్రెస్ హయాంలో ఎన్నో మత ఘర్షణలు జరిగినాయి ఇండియాలో ఇండియాని విభజించారు ఎన్నో విధాలు ఇబ్బంది కూతు చేశారు టీఆర్ఎస్ హయాంలో భయం సాలర్లు ఇక్కడ హైదరాబాద్ అల్లర్లు ఎన్నో చూసినాం మనం కాబట్టి ఈసారి ఖచ్చితంగా కామారెడ్డిలో బీజేపీ గెలుస్తుంది గెలవాలని కోరుకుంటున్నాను అందరూ కూడా బీజేపీ సపోర్ట్ చేయండి కానీ బీజేపీ గెలుస్తుందని మీరు అంటున్నారు ఒక పక్క సీఎం కేసీఆర్ మరోపక్క అధ్యక్షులు కాంగ్రెస్ పార్టీ అధ్యక్షులు తెలంగాణ పార్టీకి సో ఆయన వాళ్ళిద్దరు ఇక్కడి నుంచి పోటీ చేస్తున్నారు నిజంగానే వెంకటరమణారెడ్డి గారు అంత టఫ్ ఫైట్ ఇవ్వగలుగుతారా వాళ్ళ కామారెడ్డితో ఏం అవసరం మీరు చెప్పండి కామారెడ్డితో వాళ్ళకి ఏం అవసరం ఒకళ్ళేమో ఏదో పర్పస్ పైన వచ్చారు ఇంకొక అతను ఆయన మీద పోటీ చేసి గెలుస్తానని చెప్పి వచ్చాడు కామారెడ్డిలో గత 4 సంవత్సరాల నుంచి కేవలం రమణారెడ్డి గారు ఉంటూ రమణారెడ్డి గారు ఇక్కడ ఉంటూ సేవా కార్యక్రమాలు చేస్తూ అందరికీ అందుబాటులో ఉన్నాడు ఏదైనా సమస్య వస్తే ఆయన విత్ ఇన్ నిమిషాలలో వచ్చి నిలబడగలుగుతాడు అక్కడ కేసీఆర్ రాగలుగుతాడా రేవంత్ రెడ్డి రాగలుగుతాడా కాబట్టి కామారెడ్డి ప్రజలందరూ కూడా ఈసారి బీజేపీకే సపోర్ట్ చేస్తున్నారు బీజేపీ ఖచ్చితంగా 100% గెలుస్తున్నారు కాన్ఫిడెంట్ 100% థర్డ్ నాడు మీరు చూసుకోండి రిజల్ట్ స్టేట్ వైడ్ గా ఏం కోరుకుంటున్నారు స్టేట్ వైడ్ గా కూడా బీజేపీ రావాలని కోరుకుంటాం మేము వచ్చే ఛాన్స్ లేదు మీకు ఏమైనా ఆప్షన్ ఉందా అంటే బీజేపీ ఎట్లాగో రాదు కాబట్టి వీళ్ళు వస్తే కొంచెం బెటర్ మనకు అనుకూలంగా ఉంటారు అనిపిస్తుంది మరి బెటర్ కాదు కాంగ్రెస్ బెటర్ కాదు బీఆర్ఎస్ బెటర్ కాదు ఓన్లీ బీజేపీ లాస్ట్ ఎవరైనా ఇండిపెండెంట్ అందరు కలిసి ఫామ్ చేసినా సరే కానీ వీళ్ళిద్దరు రావద్దు కానీ సీట్లు వస్తాయంటే నేను చెప్తున్నాను సార్ నా ఉద్దేశం చెప్తున్నాను వాళ్ళిద్దరికి అవకాశం ఉండొచ్చు మేబీ నేను చెప్పలేను దేని గురించి అనేది బీజేపీ వస్తే బాగుంటుందని చెప్పేసి మాత్రం చెప్పగలుగుతాను బీజేపీ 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 అనే నిజంగానే ఓట్ల కోసం ఏమన్నా డబ్బులు ఇక్కడ కేటాయిస్తున్నారా సార్ పార్లమెంట్లో 2 స్థానాల నుంచి ఈరోజు 350 స్థానాల పైగా ఉండి దేశాన్ని ప్రపంచంలో అగ్రస్థానానికి తీసుకెళ్ళింది బీజేపీ ఇంతకుముందు దేశం అంటే ఏంది అసలు ఎప్పుడు వెనకబడిన దేశమే ఎప్పుడు ఏమంటారు దాన్ని గరీబీ హటావో కాంగ్రెస్ నేను చెప్పాను కాంగ్రెస్ నినాదము ఎప్పటికీ గరీబీ హటావో గత 65 సంవత్సరాలు వాళ్ళు పాలన చేసినా ఇవాళ కూడా గరీబీ హటావో అని మాట్లాడతారు వాళ్ళు ఏం చేశారు 65 సంవత్సరాలు మీరు చెప్పండి రాష్ట్రంలో టీఆర్ఎస్ గవర్నమెంట్ వచ్చినప్పుడు 7,500 కోట్ల రూపాయల మద్యం పైన ఆదాయం ఉండే ఈరోజు 45,000 కోట్లకు దాటింది స్టిల్ నౌ ఈ ఇయర్ చూస్తే 50 దాటుతుందో 60 దాటుతుందో మీరు చెప్పండి మరి అది ఎంతవరకు సమంజసం అనేది బీజేపీ డెవలప్మెంట్ అన్నారు బీజేపీ అగ్రస్థాయికి తీసుకెళ్ళింది అన్నారు కానీ బీజేపీకి సంబంధించి కూడా చాలా ఎలిగేషన్ చేస్తున్నారుగా సార్ ఎలిగేషన్స్ ప్రభుత్వ ఆస్తులన్నీ బీజేపీ అమ్ముతుంది ఆంధ్ర బ్యాంక్ అమ్మేసింది ఎల్ఐసిని ప్రైవేట్ పరం చేయబోతుంది లేదంటే దేశ రక్షణ రంగంలోనే 49% ప్రైవేట్ వాళ్ళకి అప్పచెప్పాలని చూస్తుంది అదాని మీరు ఒక ప్రభుత్వ కార్యాలయానికి వెళ్తే రెస్పాన్స్ ఎట్లా ఉంటుంది ప్రైవేట్ కార్యాలయానికి వెళ్తే రెస్పాన్స్ ఎట్లా ఉంటుంది ఎందుకు అంటే దేశం మొత్తాన్ని ప్రైవేట్ పరం చేయాలన్నా నాకు చెప్పండి నాకు నేను చెప్పేది వినండి ప్రైవేట్ పరం కాదు అది చదువుకొని వాళ్ళు మూర్ఖులు ప్రైవేట్ పరం అంటారు దాన్ని నిర్వహణ ఇస్తుంది సంస్థలను నిర్వహించడానికి ప్రైవేట్ చేస్తుంది అమ్ముకోవట్లే ఎవరు కొన్నాడు చెప్పండి రైల్వే అన్నారు ఎవరు కొన్నాడు పోస్టల్ అన్నారు ఎవరు కొన్నారు మీరు చెప్పండి ఎయిర్ ఇండియా అన్నారు ఎవరు కొన్నారు చెప్పండి నిర్వహణ ప్రైవేట్కి ఇస్తున్నది అమ్మట్లేదు అది తెలుసుకోవాలి ఫస్ట్ ఇలాంటి అంటే కొంతమందికే ఎవరైతే పెద్దవాళ్ళు ఉన్నారో వాళ్ళకి మాత్రమే సాయం చేస్తుంది గరీబులను పట్టించుకోవట్లేదు బీజేపీ సార్ కరోనా వచ్చినప్పుడు 140 దేశాలకు వ్యాక్సిన్ ఇచ్చినాం 140 దేశాలు ఇండియా పేదరికము ప్రపంచంలో కల్లా ఎఫెక్ట్ అయ్యేది ఇండియానే అని చెప్పి అనుకున్నారు అందరూ కానీ ఇండియా చాలా సేఫ్గా ఉన్నది కరోనా వచ్చిన 2000 మార్చిలో కరోనా వచ్చింది అప్పటి నుంచి ఇప్పటి వరకు ఫ్రీ రేషన్ పేదలకు ఎన్టీ రామారావు వాళ్ళు 2 రూపాయల కిలో బియ్యం ఇస్తే ఇప్పటికీ పోగొడుతున్నారు స్టిల్ నౌ కానీ మోడీ గారు 2000 ఇయర్ నుంచి ఇప్పటికీ ఫ్రీ రేషన్ ఇస్తున్నాడు మళ్ళీ ఇంకో 5 ఇయర్స్ ఎక్స్టెండ్ చేశారు దాని గురించి చెప్పండి ఫైనల్ ఏమంటారు ఇప్పుడు మీకు ఇక్కడ స్టేట్ గవర్నమెంట్ రాకపోతే కనుక మళ్ళీ ఎవరికైనా సపోర్ట్ చేసే అవకాశం ఉంటుందా అది నేను చిన్న వ్యక్తిని నేను చెప్పలేను దాని గురించి మీరు ఊహించుకోండి మీరు 100 మందిని కలుస్తారు కదా నో ప్రాబ్లం అసలు ఎవరికి సపోర్ట్ చేయం మేము ఓన్లీ ఫర్ బీజేపీ సో ఇంకొంతమందితో మాట్లాడదాం నిజంగా అంటే ఇక్కడ ఎలా ఉండబోతుంది పబ్లిక్ ఏం మాట్లాడుకుంటున్నారు అసలు ఈసారి ఎవరు గెలుస్తారు అంటే కొంతమంది బీజేపీ చాలా స్ట్రాంగ్ ఉందని చెప్తున్నారు మరికొంతమంది బీజేపీ కాకుండా వీళ్ళిద్దరూ కేసీఆర్ వర్సెస్
రేవంత్ రెడ్డి వీళ్ళిద్దరూ కూడా స్ట్రాంగ్ పర్సన్స్ అని కూడా చెప్తున్న పరిస్థితి అయితే ఇక్కడ ఖచ్చితంగా ఉంది. అంటే నిజంగా బీజేపీ వ్యక్తి ఎవరైతే ఉన్నారో వెంకటరమణారెడ్డి కొంతవరకు అతను స్ట్రాంగ్ పర్సన్, ఎందుకంటే ప్రతి ఒక్కళ్ళకి హెల్ప్ చేస్తాడు, ప్రతి ఒక్కళ్ళతో మాట్లాడే ప్రయత్నం చేస్తాడు, ఏంటికి వెళ్ళినా సరే అతను గుర్తుపట్టే ప్రయత్నం అయితే జరుగుతూ ఉంటారు. అంటే ఒక అతను ఎవరైతే కేసీఆర్ ఉన్నారో కేసీఆర్ వేరే పర్పస్ మీద ఇక్కడ పోటీ చేయడం జరుగుతుంది. కేసీఆర్ని ఓడించడానికే కేవలం రేవంత్ రెడ్డి ఇక్కడికి వచ్చాడని ఇక్కడ లోకల్గా ఉన్న పబ్లిక్ అనుకుంటున్నమాట. ఖచ్చితంగా ఈ త్రిముఖ పోటీలో ఎవరు గెలవబోతున్నారు? ఇద్దరు సీఎం క్యాండిడేట్లు, ఒక పక్క ఒక సాధారణ ఎమ్మెల్యే అభ్యర్థి, ఈ ముగ్గురులో త్రిముఖ పోటీలో ఎవరు గెలిచే అవకాశం ఉంది? ఇంకో రెండు రోజుల్లో ఓటింగ్ జరుగుతుంది, ఎవరికి ఎక్కువ ఓటింగ్ పడుతుంది, అంటే ఇది కూడా కొంతవరకు పెద్ద నియోజకవర్గం అని చెప్పుకోవచ్చు. సో చూద్దాం మినిట్ టు మినిట్ ఎలాంటి అప్డేట్స్ కోసం ఖచ్చితంగా రిజల్ట్ గురించి ఓటింగ్ గురించి అయితే ఖచ్చితంగా మా కేటీవీ తెలుగుని చూస్తూనే ఉండండి, కేటీవీ తెలుగుని సబ్స్క్రైబ్ చేయండి. అంతవరకు సెలవు, నమస్తే.